ทำวัตรนำเลย เห็นบ่หั่น ฮะ สองศีลแล้วบ่ มีศีลหนึ่ง อันศีลบ่หั่น ทำวัตรกับแม่แอม กับพ่อใหญ่หลาย ศีลบ่หั่น ศีลที่ผ่านมา อ๋อ ตอนนั้นเป็นศีลที่อันเขายิงกันแฮงเนาะ เออ เออ แม่น อาตมาเข้าใจว่าอันว่าจะผ่านมาศีลเดียว สองศีลล่ะ สองศีล ผ่านมาสองศีล ยิงกัน ศีลนี่เป็นศีลที่สาม ศีลที่สาม บ้านแตกสาแหรกขาดเบิด ทั้งโยม ทั้งหมา ทั้งสัตว์สาวายสิ่ง บ่มีหม่องอยู่ โยมก็พากันตื่น ย้าน ย้านเสียงปืน เสียงลูกปืน ช่วงบางอัน เมื่อคืนนี่บ่ เมื่อคืนหรือมื้อเช้า เห็นข่าวออกมาอยู่อันตำบลเสาธงชัย ตกใส่อัน ชลบ ชลบเข้าโรงพยาบาล มันออกอยู่ อยู่กับพระ ตกใส่วัด ตกใส่วัด วัดกับชลบอยู่นำกัน กำลังฉันข้าว กินข้าวอยู่ว่าซั่น BM 21 ตกลงใส่บริเวณ สะเก็ดมันโป่งมาใส่ นี่แหละ ช่วงเขายิงกันรัวๆ บางมื้อ มื้อวาน มื้อเช้านี่แหละ อาตมาเริ่มมาเห็นข่าวอยู่ มันออกทางอันนี้ ตำบลเสาธงชัย เขาออกข่าวตัวนี้นะ จังหวัดชลบนี่ก็บ่มีเงินเดือน เงินเดือนบ่มี เสี่ยง เสี่ยง เจออันนี้นะ ช่วงนี้ บางหม่องก็พากันหนีไป บางหม่องก็บ่หนี แล้วแต่อันสถานที่ คือวัดป่าค้อมันก็อยู่ บ่ได้ไปไส อยู่เงียบๆ แต่ว่าคันวัดใหญ่ มีพระเณรอยู่หลายองค์ คือช่วงที่ผ่านมาเนี่ย ยิงกัน 10 กว่ามื้อนั่น ลำบากแน่ คันบ่มีทุน พวกอาหาร การกินต่างๆ บ่มีโยมเอาไปส่งนะ ก็อยู่ลำบาก เพราะมันบ่ได้บิณฑบาต บิณฑบาตนี่ก็เขาเจ้าก็บ่อยู่จั่งซี้นะ บ่อยู่ แต่ว่าคันหมู่บ้านใดเขาเจ้าอยู่ บิณฑบาตพอได้เติม พอได้เสริมกันนี่ก็พอได้อยู่ คันคือบางหม่อง เขาเจ้าอพยพหนีเบิดนะ หนีเบิด พระ บ่ว่าแต่พระ บ่ว่าแต่หมาที่บ้านนะ บ่มีฮอดข้าวสิกินนะ ถือว่ารอบนี้หนักกว่าหมู่ หนักกว่าหมู่ที่ผ่านมา เคยเห็นมานี่สามเทื่อ เห็นบ่พอนี่ แต่มาเห็นสามเทื่อ เทื่อหนึ่งก็ปี 54 ปี 54 53 54 ปีอภิสิทธิ์เป็นนายก ยิงกันอยู่เขาพระวิหาร ปีหลวงตามหาบัวมรณภาพปีนั้น จำได้อยู่ว่า ไปหลังจากที่อันนี้แล้วก็ไปร่วมงานเผาศพหลวงตามหาบัวอยู่ไอ้อุดรนะ ช่วงนั้น ปีนั้น ปี 54 ยิงกัน มาก็มาปีนี้สองเทื่อ สองเทื่อ ช่วงเข้าพรรษา กรกฎา ตอนนั้นสี่มื้อ ห้ามื้อ ก็ว่ามันคักแล้ว ก็จำไว้ คิดว่าช่วงกรกฎา ช่วงเข้าพรรษา ถือว่าคักแล้วเด้ คิดว่านะ ยุคอภิสิทธิ์เนี่ย มื้อเดียว สองมื้อ มื้อกว่าๆ มาเข้าพรรษาว่าหั่นนี่ ต้นเข้าพรรษานั้นสี่มื้อ วันที่ 24 25 26 27 28 นี่ก็หยุดยิง สี่ห้ามื้อ มาเที่ยวนี่จักมื้อ 19 20 พุ้นบ่ 19 ถึง 20 พุ้นเนาะ แต่วันที่ 8 วันที่ 8 ฮอดเดี๋ยวนี้ อันเนี้ย ก็ซ้ำก็สิเว้าซ้ำฮอดเดี๋ยวนี้แหล้ว แนวหัวใจอันหยุดมันมื้อนี้เว้ย มันก็ว่า 19 20 มื้อว่าติ ทีแรกเข้าใจว่าช่วงเข้าพรรษาน่ะหนักแล้ว ตัวนี้แฮ่งหนักอีก หนัก หมายถึงว่าเวลามันนะ จำนวนวันมันกินไปหลายมื้อ กินหลายมื้อ 19 มื้อครึ่ง เออ คักปะโถ บาดนี้ในเมื่อมาคิดจั่งซี้ คิดตามมันข้อมูลบาด แต่กี้ก็เข้าใจว่า กรกฎาน่ะว่าหนักแล้วนะ ไปมาสู้ครั้งนี้บ่ได้ แฮ่งหนักกว่าอีก ช่วงเดือนนั้นธันวานี่ บาดในเมื่อตอนเฮาคิดว่า เดือนธันวานี่หนัก บาดนี้ มันต่อไปข้างหน้าที่เฮาบ่ทันพ้อ บ่ทันถึง อัน สิมีหนักกว่านี้อยู่บ่จักคือนะ เว้าหมายถึงว่า อัน ตามข้อมูลนะ บ่แน่นอน บ่แน่นอน แต่ว่าก็ปัจจุบันนี่ก็ถือว่าสงบไปแล้ว น้ำยืน ตามเขตแนวชายแดนนะ อุบล ศรีสะเกษ สุรินทร์ บุรีรัมย์ สระแก้ว จังหวัดตราดนะ ถือว่าเจรจาหยุดยิง สงบเรียบร้อย หลังจากที่ช่วงเช้านะ พากันแตกสานะโมไป ไผก็ดี กินข้าวก็บ่ทัน มื้อเช้าไคอยู่ พากันแล้วอยู่นะ พากันบ่ตื่นว่า แต่ว่าเห็นแต่พ่อใหญ่เป้ พ่อใหญ่เป้ตื่นหยุดขึ้น ตื่นหยุดหยุดขึ้น เวลาดอกเปือนมันดัง มันเป็นธรรมดา บ่ว่ากันตอนนี้นะ ความตกใจมีเบิดทุกคน ตื่นนะ แต่ว่าก็อย่าให้มันนั่น ตื่นจนขาดใจตายนั่นนะ เห็นบ่ งัวควายเขาเจ้า ทั้งงัวทั้งควาย ตื่นเสียงปืน ขาดใจตายขะหลอเลย เสียงปืนเฮานะ ปืนใหญ่เฮามันดังแฮง รับบ่ได้ งัวควายตายหลายโต ตายเจ็ดขะหลอ จะว่าบอกวิธีการนั่นนี่นะ วิธีการนั่น กำหนดเบิ่งนะ กำหนดเบิ่งสติ มื้อเช้านี่เว้าไปก็บ่พากันฮู้จักดอก บ่ว่าซ่านะ วิธีการกำหนดนะ กำหนดเบิ่ง มันตกใจ ตกใจนี่ถือว่าเป็นช่วงที่มีโอกาสในการปฏิบัติ เป็นโอกาสดีเด้นะ สำหรับผู้ที่ปฏิบัติธรรม เขาเอิ้นว่ามันเป็นอาการที่มันเกิดขึ้นให้เราเห็นอาการเด่นชัดนะ อาการกิเลสตัณหาของเรานะ มันเกิดขึ้นมานะ เฮาก็ คันอยู่ปกตินี่เกิดยาก หมายถึงว่านานๆทีมันเกิดเทื่อหนึ่งนะ มันก็เบิ่งบ่ปะติดปะต่อนะ แต่ว่าคันเบิ่งตั้งแต่ช่วงเขาเจ้ายิงกันฮอดเดี๋ยวนี้มันก็เป็นประมาณเป็น 20 มื้อ เบิ่งเวลามันตกใจเกิด ห้วย คันว่าเก็บแต้มได้หลายแต้มได้ยินบ่พอมี แต่ว่าเฮาบ่ได้เบิ่ง บ่พากันเบิ่ง บ่ฮู้จักวิธีการภาวนา บ่ฮู้จักเบิ่ง สังเกตเบิ่งเจ้าของก็ได้ เว้าเรื่องลูกปืนนี่ล่ะ เว้าเรื่องเสียงปืนใหญ่นี่ล่ะ วิธีการภาวนา สังเกตเบิ่งว่ามื้อแรกจนฮอดปัจจุบันนี่ เวลาที่มันผ่านมาเป็นวันเป็นวันมานี่ จิตของเฮาในขณะที่ได้ยินเสียงปืนนั่น เสียงปืนมันดัง ตุ้มขึ้นแต่ละบาด ตุ้มขึ้นแต่ละบาดนั่น มันมีความมั่นคง สติของเฮามั่นคงส่ำมื้อแรกบ่ หรือว่ามันค่อยฟิวไป ค่อยฟิวไป สติมันบ่อยู่คือตั้งแต่มื้อแรกนะ หรือบ่ก็อาจจะมั่นคงขึ้นกว่าเก่า ชิน ด้าน นั่นคือแม่แอมเว้าว่าเช้า ถามว่าเช้านี่ ชินแล้วบ่ ชินแล้วว่าซั่นนะ ชินแล้วนะ บางคนเขาเจ้านะ สติก็ค่อยเบิดไป หายไป เบิ่งเจ้าของ ตัวนี้เว้าเรื่องเบิ่งเจ้าของนะ เว้าเสียงปืนใหญ่เป็นตัวตั้ง เวลามันเกิดขึ้นมาแต่ละครั้ง แต่ละครั้งนี่ ตุ้มขึ้นมาของเฮา ของเฮาก็หรือว่าของอันฝั่งเขมรก็ดีนะ มันสิเกิดอาการตกใจอยู่ที่หัวใจของเฮานะ หทัยหัวใจ กลางหน้าอกนะ มันสิมีอาการเด่นชัดขึ้นมา ตกใจ อาการหวาดผวา อาการหวาดผวา ตกใจ เห็นอยู่บ่พอนี่ สังเกตบ่ เคยเห็นอยู่บ่ มันเกิดอาการขึ้นมา ได้สังเกตอยู่บ่ เออ มันเกิดอยู่ไส ตกใจอยู่ไส อยู่สมอง อยู่หู อยู่แขน อยู่ขา นั่นติล่ะ เออ นั่นละ จุดมัน แต่ว่าคำเว้าความหมายที่คนจะแปลออกมานี่ ก็แล้วแต่สิอธิบายออกมา แต่ว่ามันเกิดอยู่หม่องหัวใจเฮา ใจวาบ ใจหวิว ใจสะดุ้ง ใจตื่น บางครั้งมันขาดสติเบลอไปเลยนะ เคยสังเกตบ่ว่า อาการที่มันจะเป็นบ้า เบิ่งบ่ เคยเห็นบ่ นั่นละ มันสิเป็นอาการที่คือจั่งมันไหลไปเลยนะ คือสติมันขาด ตกใจรุนแรง บางครั้งก็ช็อกนะ อยู่หม่องหัวใจนั่นน่ะนะ หม่องหัวใจเฮา แล้วแต่สิเว้าอาการมันนะ แต่ว่าโดยรวมก็คืออยู่หั่นล่ะ เกิดอาการขึ้นมา บาดนี้วิธีการเอาธรรมะไปใช้นะ ปฏิบัติภาวนา ในขณะที่เกิดอาการตกใจ ให้กำหนดรู้นะ รู้เบิ่งอยู่หม่องที่มันเกิดขึ้นมานั่นแหละ คือหม่องหัวใจของเฮานะ อยู่หม่องหน้าอกซะ กลางหน้าอก เสียงปืนดังปุ๊บขึ้นมา มันเกิดอาการสะท้าน วาบขึ้นอยู่หัวใจ ตกใจ ใจสั่น ก็กำหนดรู้เบิ่งซื่อๆ นะ รู้หัวใจน่ะ รู้อยู่หม่องกลางหน้าอกนี่ มันเกิดอาการตื่นกลัว ตกใจ รู้ซื่อๆ นะ รู้ซื่อๆ รู้เบิ่งมัน มันดับไป มันเกิดขึ้นคราวเดียว มันเกิดอาการคราวหนึ่ง เสียงปืนดังตั้มขึ้น ตกใจวับขึ้นมา เสียงปืนมันเซาดัง มันก็ค่อยจางไป อาการหัวใจของเฮาน่ะ มันก็ค่อย ส่ำเฮาสั่น สั่นกระดิ่ง เฮาเซาสั่น มันก็ค่อยกลับมาปกติคืนมา คืนมา มันเซาติงเซาไหวซะ เซาติงเซาไหว กำหนดรู้ เห็นมันเกิดมันดับนะ ตัวนี้เป็นธรรมะขั้นสูงเด้นี่ หมายถึงว่าวิธีการปฏิบัติขั้นสูงแฮงนะ เห็นอนิจจังทุกขังอนัตตา เห็นมันเกิดขึ้นมันดับไป เกิดขึ้นมันก็ดับไป เฮาเบิ่งไปเรื่อยๆ ทุกครั้งที่มันเกิดขึ้นนะ อาศัยลูกปืนนี่แหละ อาศัยเสียงลูกปืน เป็นจุดที่เอามาใช้ประโยชน์นะ เสียงปืนใหญ่มันดัง ก็มารู้อยู่ที่กลางหัวใจ มันเกิดอาการขึ้นมา เห็นมันเกิดขึ้นมา มันก็ดับไป ความตกใจนะ เบิ่งไปเรื่อยๆ ทุกครั้ง เอาไปมาบาด คันเบิ่งแนวคืออาตมาว่านี่ ความตกใจนี่ อาการที่มันเกิดอยู่ตรงกลางหัวใจ อาการกลัว อาการสั่นไหวต่างๆ มันสิคงที่ เบิ่งไปเรื่อยบาดนี้ มันสิค่อยน้อยไป น้อยไป น้อยไปแล้ว เอาไปมา มันสิ ว่าแต่มันเกิดอาการปั๊บขึ้นมา สติจับปั๊บเลยนะ เพราะว่ามันชิน เพราะว่าชินจากการฝึกนะ กำหนดรู้ กำหนดรู้ เห็นมันก็ดับไป บาดความกลัวต่างๆ มันก็สิค่อยน้อยไป เบิดไปนะ คันเฮ็ดได้คืออาตมาว่าส่ำนี่ มานั่งภาวนานี่ เรื่องกำหนดภาวนา ลมเข้าลมออกนี่ มันก็ส่งเสริมนะ มันละเอียดเข้าไปแล้วเด้บาดนะ มานั่งภาวนาแบบมันก็ง่ายนะ วิธีการภาวนา มันซอยกันนะ ซอยกันรอบด้าน เป็นการฝึกแบบนะ ฝึกกันแบบที่มันบ่ต้องไปหลับตา อาศัยสติ เบิ่งสิ่งที่มันเกิดขึ้น เบิ่งอารมณ์ที่เกิดขึ้น เห็นบ่ที่ว่า เวลาความโกรธ เวลาความโกรธเกิดขึ้น ก็ให้เบิ่งอารมณ์โกรธขึ้นนะ ก็อันเดียวกัน สติปัฏฐานสี่ รู้กาย รู้เวทนา รู้จิต รู้ธรรม ในหลักสติปัฏฐานสี่อันเดียวกัน บาดนี้ คันเฮาบ่ได้เบิ่งแนวนี้ ลูกปืนดังปั๊บขึ้นมา ไปคิดเบิ่งแต่ว่าลูกปืนมันดังอยู่ไส มันสิตกใส่ไส จั่งซี้นะ บาดนี้ความกลัวของเฮาบาดนี้มันสิขยายออกไป บ่น้อยเด้บาด มันสิบ่หดเข้ามาคือการเบิ่ง สติเบิ่งรู้อยู่ที่กายเด้ มันสิบ่คือกันเด้ สิสวนทางกันเด้ ปกติคนสิย้าน กลัว ไปเบิ่ง ว่าลูกกรดมันสิตกไส ตกใส่หัวเฮาบ่ ตกใส่บ้านเฮาบ่ ตกใส่เฮือนเฮาบ่ จั่งซี้นะ การเอาจิตไปรู้แนวนี้ เป็นการรู้ภายนอก เกิดอาการขึ้นมาไปรู้ภายนอกแนวนี้ บาดนี้มันสิขยายความกลัวนี่ หัวใจเฮาสิหลายไปเรื่อย พื้นที่ความกลัวนั่นจะขยายไปเรื่อย ขยายมากไปเรื่อย บาดคันปล่อยให้มันหลายไปเรื่อย บาดนี้ อาการที่มันเกิดขึ้นมาตามมาบาด อาการที่มันเกิดขึ้นมาตามมา จากการปล่อยให้จิตมันกับใจของเฮาให้มันขยายตัวไปตามความตกใจกลัวนั่น สิเป็นความหวาดระแวง หวาดระแวงต่อสิ่งต่างๆ เสียงใบไม้ เสียงหนูแล่นต่างๆ ก็ย้านแล้วบาด ใจน้อยใจเบาแล้วบาด ใจหวาดระแวง อารมณ์สิเบา ผู้ใดเว้าเล็กๆน้อยๆ เกิดโมโห หวาดสะดุ้ง สารพัดอย่างนะ สิ่งที่มันเกิดตามมานะ เกิดตามมา ลนลาน เขาเอิ้นลนลาน หวาดสะดุ้ง หวาดกลัว เห็นอยู่บ่ พอนี่ สังเกตบ่ เห็นเจ้าของอยู่บ่ เบิ่งว่ามันเพิ่มขึ้นมันน้อยไปนะ เพิ่มขึ้นมันน้อยไป จากการที่เขายิงกันมาหลายๆมื้อจั่งซี้นะ สังเกตเบิ่ง ถ้าเกิดว่าคันมีอาการตัวนี้มากขึ้นกว่าเก่า เป็นว่าสติเฮาเนี่ยค่อยน้อยไปละ ค่อยเบิดไปละ ค่อยเสื่อมไปละนะ ตั้งต้นจากการเบิ่งแต่มื้อแรกนะ การนับหนึ่งมาฮอดปัจจุบันนี่ละ ที่ผ่านมามีข้อมูลอยู่ในใจเจ้าของหั้นละ เบิ่งนะ ความกลัวมันเพิ่มขึ้นหรือว่ามันน้อยลงจั่งซี้นะ อาการนี่ บาดคันปล่อยมันไหลไปเรื่อย มันเป็นบ้า เป็นบ้าบาด ควบคุมสติบ่ได้นะ ยินบ่แม่แอม เข้าๆบ่ แต่ว่าเว้าเข้าๆบ่ ปรากฏเห็นบ่ เข้าๆบ่ นั่นแหละ กำหนดรู้ กำหนดแนวนี้ไปเรื่อยๆ ไปมาเนี่ยมันสิอารมณ์เกิดขึ้นบาดทุกอย่างบาดมันรู้หม่องเดียว รู้อาการอันเดียวน่ะ มันสิครอบคลุมไปเบิดทุกอย่าง สติมันชัดขึ้นมาบาด เวลาความโลภ ความโกรธ ความหลงขึ้นมาบาด เฮาสิเห็นทันทีเลย มันเกิดขึ้นมานะ เกิดแล้วก็ดับ เกิดแล้วก็ดับนะ คันสติมีเห็นแนวนี้ปั๊บขึ้นมานี่ กิเลส เขาเอิ้นกิเลสตัวนี้ กิเลสมันเกิดขึ้น มันระยิบระยับเกิดมาเนี่ย มันก็ดับไปทันที คันสติเฮาเบิ่งทัน เฮาเห็นนะ จากการฝึกนั่นแหละ นี่แหละเพิ่นว่ามันเกิดดับ เกิดดับ บาดเฮ็ดไปเรื่อยๆ บาดนี่ ไปฮู้ฮอด ว่าแต่จิตมันไหวน้อยหนึ่งปุ๊บขึ้นมา สิเห็นบ่ เคยได้ฟังบ่ ครูบาอาจารย์เพิ่นเว้า สิว่าจิตกระเพื่อมน้อยเดียวเห็นปั๊บดับปุ๊บเลยนะ บ่มีการออกมาทางร่างกายเลยเด้ ท่าทางบ่ได้ออกมาเลยเด้ ตัวนี้มันบอกการกระเพื่อมภายในละเอียดแฮงเข้าไปเรื่อยนะ ก่อนจะไปละเอียดแนวนั้น ก็เห็นจากหยาบจั่งซี้ซะก่อน จากหยาบจากการตกใจนี่แหละ ที่เห็นจากภายนอก ร่างกายหยาบซะก่อน เบิ่งไปเรื่อยๆ รู้ไปเรื่อยๆ นะ มันก็ค่อยละเอียดเข้า ละเอียดเข้า ละเอียดเข้านะ บาดพวกสมาธิ พวกความสงบ การฝึกหัดต่างๆ นั้นบ่ต้องไปเว้านะ มันเป็นไปเองมันนะ เอาเบิ่งของหยาบไป เบิ่งของหยาบไป ส่ำกับเบิ่งความโกรธขึ้นมา โกรธขึ้นมามันมีอาการหน้ามืด มันเกิดอยู่หัวใจนี่แหละ ติดขัด หัวใจหายใจเฟือดเฟือดขึ้นมา อยู่หัวใจน่ะ มันขัด ขัดขึ้นมา หน้ามืดนะ กำหนดเบิ่งนะ เบิ่งเห็นมันนะ เฮาก็บ่เฮ็ดตามมัน มันก็ดับไป การเดียวกันกับตัวนี้ การเบิ่งความตกใจกลัวนี่นะ เบิ่งนะ ไผสิหาประโยชน์จากวิกฤตนี้ได้นะ คันปล่อยให้มันอันนี้ เฮาบ่กำหนดเบิ่งนี่นะ มันสิหวาดสะดุ้ง บ่แม่นหยังดอก กลัวแฮง นอนอยู่ก็บ่เป็นสุข ผวาบาดนะ ผวานะ ค่อยหลายขึ้น หลายขึ้น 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 เอาไปมาก็หงุดหงิดบาด ไผเว้าแหน่จักหน่อยเนี่ย เว้าขัดหูแหน่ เว้าเรื่องนั้นเรื่องนี้แหน่ แล้วก็หงุดหงิด เห็นบ่ พวกที่เขาเจ้าหงุดหงิดอยู่ในโลกโซเชียล ก็ย้อนอันนี้ละ ย้อนย้าน เจ้าของย้าน บาดนี้ก็ไปพานผู้อื่นนะ ย้าน ผู้อื่นว่าอันระเบิดลงอยู่หั่นอยู่นี่ ก็ไปว่าโพดแล้วนะ จั่งซี้นะ เห็นบ่ นั่นเพราะว่าเริ่มพานล่ะ เจ้าของตกใจ เห็นข่าวที่มันเว้าเกี่ยวกับเรื่องระเบิดตก เขายิงกันแล้วจั่งซี้นะ บ่พอใจล่ะนะ เพราะว่าจิตใจมันเริ่มมีความกลัว ความย้าน ตกใจจากภายในเจ้าของ บาดมันก็ลามไปสู่ภายนอก ขัดเคืองไปเบิดทุกอย่าง เกี่ยวกับเรื่องต่างๆ เหล่านี้ นี่ล่ะเว้าหมายถึงว่าการสังเกตเบิ่งนะ เบิ่งเจ้าของนะ สิเห็น การปล่อยให้มันไว้เนี่ยนี่ ให้มันขยายไปเรื่อยนะ มันสิมีแต่ผลเสียของเจ้าของ เห็นบ่ เว้าเรื่องที่กูบอก เห็นบ่ แมงงอดไต่อยู่ซื่อๆ นั่น โดดขึ้นเลยนั่น คืออาการตกใจจากปืน เสียงปืนนะ อาตมาอยู่นำกันกับทุกคน อาตมาสังเกตเบิดนะ ทุกคน เพียงแต่ว่าที่เว้าบ่เว้านะ ส่วนที่เว้าเป็นธรรมะให้เห็น ปงดงขึ้นโลด ตื่นหวาดระแวง เอิ้น เล็กๆ น้อยๆ นี่ก็บ่เป็นตาอยู่นะ ตกสะเพ้อตกใจนะ คันบ่มีเสียงปืน บ่เคยผ่านการตกใจจากเสียงปืนมานี่ ก็ปัดออกธรรมดา แม่นบ่แม่แอม อันนี้ฟงดงขึ้นเลยนี่ ฟงดงขึ้นแล้วก็มีการนั่นเบลอไปเลยนะ ไหลไปเลย คือใช้คำว่าไหลก็ได้นะ จากอาการ สาเหตุมันก็เกิดจากเสียงปืนนั่นแหละซะก่อนนะ มันก็เริ่มหวาดระแวงไปทุกอย่าง บาดตกใจกลัวไปหมดทุกอย่างนะ เฮาคือกันทุกคน เบิ่งสังเกตนะ เบิ่งนะ กำหนดรู้นะ รู้อาการที่มันเกิดขึ้น มันก็ดับไป รู้แล้วก็ดับไปนะ ปัญญาบ่หลาย ตัวนี้บ่ได้เว้าถึงว่าการใช้ปัญญามาคลี่คลาย การที่เอาความคิดหรือว่าปัญญาเนี่ยมาคลี่คลายอารมณ์ที่มันเกิดขึ้นนะ คิดให้มันดับไป เฮาเฮ็ดบ่ได้ สมาธิบ่มี ตัวนั้นเว้าผู้ที่สมาธิ ได้สมาธิแล้วก็มาใช้ปัญญาคลี่คลาย ตัวนั้นมันก็ดับไป ตัวนี้เฮาสมาธิบ่มี อาศัยการเบิ่ง ใช้สติเป็นตัวเบิ่ง เบิ่งเกิดขึ้นแล้วก็เบิ่งมันดับไป เกิดขึ้นแล้วก็ดับไป ตัวนี้ก็เป็นวิธีการดับกิเลส สงบกิเลส ฆ่ากิเลสได้คือกัน เพียงแต่ว่ามันต้องใช้เวลา ตัวนี้ เบิ่งเรื่อยๆ ทุกครั้งที่มันเกิดขึ้น ติดต่อไป เกิดคราวใดก็เบิ่งไป บาดนี้เบิ่งไปเรื่อย บาดนี้ สติที่ค่อยหลายขึ้น หลายขึ้นนะ มันก็ค่อยดับไป บกไป เบิดไปนะ ทีแรกอาการมันเกิดขึ้นสู่ภายนอกร่างกาย สั่นกลัวตกใจ กระโดดขึ้นอยู่ทีแรก ต่อไปละบาดมีสติเบิ่งไปเรื่อยๆ สิค่อยน้อยลง คันเจริญเด้ อาการภายนอกสิค่อยเบาไป ค่อยน้อยไป สติมันสิทัน เกิดปั๊บเห็นปั๊บแล้วก็ดับไป ค่อยดับไว ค่อยดับไวไปเรื่อย ดับไวไปเรื่อย ต่อไปละบาดนี้เบิ่งความเจริญบาด อาการที่มันแสดงออกทางกาย มันสิค่อยน้อยไป น้อยไป บาดละเอียดเข้าไปบาดนี้ บ่แสดงออกทางร่างกาย บ่มีอาการตกใจ บ่มีอาการสั่น ยกตัวอย่างคืออันพ่อใหญ่เป้มื้อเช้านี่แม่นบ่ เริ่มนับจากหม่องนี้ นับจากตอนที่มันตกใจ เสียงปืนมันดังปั๊บขึ้นมา หวาดสะดุ้งซิกขึ้นจั่งซี้ แม่นบ่ล่ะ บาดคันเบิ่งคืออาตมาเบิ่งไป ไปมันค่อยดับไป บาดความตกใจที่มันเกิดจากอาการหวาดสะดุ้งหยุดขึ้นมา มันสิหายไป ตัวนี้คำว่าเจริญเด้ คันเบิ่งมันเจริญนะ มันเจริญไปหน้า เอาไปมาบาดนี้ บ่แสดงออกทางร่างกาย เกิดขึ้นอยู่ภายในหัวใจอยู่ สติเห็นก่อน บาดละเอียดเข้าไปได้บาด ทางนอก คนเบิ่งจากภายนอกสิบ่ฮู้จักว่าผู้นี้เกิดอาการขึ้นมา มีเฉพาะเจ้าของผู้นั้น ผู้นั้นน่ะรู้อยู่ ก็เบิ่งอยู่ภายใน เป็นงานละเอียดละบาด ละเอียด เบิ่งตามไปเรื่อย ตามไปเรื่อยนะ ในวิธีการเบิ่งนะ หมายถึงว่ามันเจริญ เจริญขึ้นนะ เจริญขึ้น มันดีขึ้น วิธีการเบิ่ง บาดนี้ย้านผี ต่อไปอีกว่า ไผเคยย้านผีแฮงๆ ก็อันเดียวกันอีก มันเป็นอันเดียวกันนะ เกิดอยู่หม่องหัวใจนี่แหละ ใจหาย ใจวาบ ใจหวิว ใจช็อกไปเลย ย้านผีเบลอไป มันก็อันเดียวกัน อาการมันเกิดขึ้นอยู่หม่องหัวใจนี่แหละ สติแล้วบางครั้งก็ดับเบิบไปเลย ชาไปเลย สติแล่นหนี เกิดเสียงที่น่ากลัว คิดว่าเป็นผี หรือว่าบางครั้งก็พ้อผีอีหลีจั่งซี้นะ ตกใจ ย้าน สติหาย วิธีการแก้ ก็มาเบิ่งอยู่หม่องหัวใจ หม่องที่มันเกิดขึ้น อารมณ์ขึ้นมานะ เกิดขึ้นนะ เจ้าก็สิบ่เป็นบ้านะ สิบ่เป็นบ้า หัดฝึกเบิ่งไป สิเห็นว่าเจ้าของเกิดอารมณ์ขึ้นมาปั๊บนะ เห็นเจ้าของ เห็นเจ้าของแล้วบาดสิค่อยแก้ออกไป สมมุติว่าเกิดความตกใจ เกิดความกลัวนี่ละ ฝึกหัดมามีหลายแนวหลายอย่าง ได้ฮู้จัก ย้านผี ไปอยู่ป่า อยู่หลายหม่องแล้วแหละ อยู่หลายหม่อง ยินว่าพอนี่ อยู่หลายหม่อง เกิดความกลัวขึ้นมา คิดว่าเป็นผีนะ เป็นผี ผีมันหลอกกูแล้วเนาะ คิดว่า อยู่ผู้เดียวในภูในเขาผู้เดียว เสียงน่ะ เสียงนี่ เสียงก็เป็นตาย้าน แต่ละเสียงก็ดีนะ ก็หวาดสะดุ้งกลัว ใจนี่เต้นตุบๆ อยู่หม่องหัวใจนั่นละ คือสิไหลเด้อบาด คือสิไหล คือกันน่ะกับสิเป็นบ้า เป็นระเบิด ระเบิด ได้ยินเสียงปืนดัง ย้านตาย ความหมายนั่นนะ อันเดียวกัน ความตกใจเกิดขึ้นมา ความตกใจนี่เกิดขึ้นมาจากความกลัวตายนะ คันบ่มีความกลัวตาย อาการในส่วนนี้สิบ่เกิดขึ้นมา อาการที่มันเกิดทุกอย่างขึ้นมาเพราะความกลัวตายนะ ในส่วนนี้ ย้านตายจั่งค่อยเกิดอาการขึ้นมานะ เว้ากลับไปสู่อันย้านผี คันบ่ได้ปฏิบัติภาวนา บ่ได้ฝึกหัดสติมา เกิดความย้าน ความกลัวต่อผีหลอกนะ ใจบ่มีที่เพิ่ง สติสิบ่อยู่กับโตบาด สิคิดหาแต่ว่าสิหนีสิลี้ ก็แล่นติละบาด แล่นชนต้นไม้ต้นไม้ไป ตกหน้าผาแหน่ ตำตอ ตกน้ำ นั่นคือคนกลัว กลัวบ่มีสติ ก็แล่น แล่นหาที่เพิ่งเขาเอิ้นนะ หาที่เพิ่งเป็นสรณะนะ คิดว่าสิไปหาคน หาผู้นั้นผู้นี้ บ่ได้เป็นที่เพิ่ง บ่ได้พ้นจากภัย จากอันตรายต่างๆนะ คนบ่มีที่เพิ่ง บาดนี้คันเฮาปฏิบัติธรรม ภาวนานะ เฮาสิอาศัยสติเป็นที่เพิ่งนะ เกิดความกลัว ย้านผีปั๊บ สติมารู้อยู่ที่กายปั๊บ เห็นร่างกายมันเกิดอาการสั่น หวาดสะดุ้งหวาดกลัวนะ คันสติอยู่กับกายบาด มันสิระลึกถึงข้อมูลที่เจ้าของเคยปฏิบัติธรรม ก็เอาธรรมก็คือพระพุทธ พระธรรม พระสงฆ์ เป็นที่เพิ่งบาด คันมีสติ คันบ่มีสติเนี่ยบ่สามารถสิเอาพระพุทธ พระธรรม พระสงฆ์เป็นที่เพิ่งได้ มันคิดบ่อยู่ คิดบ่ได้ จิตเตลิดไปแล้ว บาดนี้คันจิตมันมีสติอยู่ เห็นร่างกายเจ้าของเกิดอาการขึ้นมาแนวนี้นะ เฮาก็สามารถระลึกไปถึงคุณศีลนะ คุณธรรม คุณพระพุทธ พระธรรม พระสงฆ์ได้นะ บาดมันก็สิเป็นแนวต่อสู้บาดนะ เอาศีลเป็นที่เพิ่ง เอาธรรมเป็นที่เพิ่งนะ ย้านอยู่ กลัวอยู่นะ แต่ว่าก็บ่ได้หนี บ่ได้แล่นจั่งซี้นะ เอาไปมาความกลัวมันเกิด มันก็ดับไป หายไปนะ มันก็บ่มีหยัง คันมีผีมาอีหลีบาด ก็อาศัยสตินั่นแหละเป็นตัวเบิ่งอยู่นะ อาศัยสติเป็นที่เพิ่ง อาศัยพุทโธ พุทโธติละ อุบาย ตัวนี้ว่าอุบายบาด บางครั้งสติอย่างเดียวนี่นะ บ่แก่กล้า ก็เอาพุทโธมาซ่อย เป็นคำบริกรรม พอได้อุ่นใจนะ สติบ่ทันแก่กล้าแฮง เอาพุทโธเป็นเครื่องซ่อยนะ พุทโธส่ำถือปืน เพิ่นนั่น F-16 พุ้นเด้ เห็นบ่ พ่อนี่ มีพุทโธ ส่ำมี F-16 พุ้น อิหยังสิมานี่คือ มั่นใจอุ่นใจว่าเจ้าของมีอาวุธอยู่ บ่ย้านนะ คันบ่มีอาวุธ บัดเห็นเสือมา เห็นเสือมา เห็นสัตว์ร้ายมา บ่มีอาวุธในมือ แล่นได้บัด แล่นขึ้นต้นไม้ แล่นหนี สารพัดอย่าง วิ่งหนี บาดนี้คันคนมีอาวุธในมือ มีปืน M16 อยู่ คิดว่าสิสู้ได้ มาโลด ย้านอยู่แต่บ่หนีจั่งซี้นะ มันมีแนวเป็นเครื่องอุ่นใจอยู่ เครื่องสู้อยู่ นั่นสำหรับพวกเขาเจ้า เทียบเคียงให้ฟัง แต่ว่าบาดผู้ปฏิบัติธรรมบาด เจออุปสรรค เหตุการณ์ต่างๆ หน้าหวาดเสียว หน้าหวาดสะดุ้งแนวนั้น เฮามีสติอยู่ แล้วก็เอาคุณของพระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่ง บาดนี้มันบ่ทันคักบาด ก็พุทโธบริกรรมในใจซ่อยนะ คล้ายๆ กับว่ามีพุทโธ ทุกลมหายใจเข้าหายใจออกนะ ลมเข้านะ ตอนนั้นบ่ต้องไปเว้าเรื่องลมเข้าดอก ตอนนั้นเบิ่งบ่ทันดอก บริกรรมเลย พุทโธ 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 ซี้นะ เป็นที่พึ่ง บริกรรมพุทโธใส่ไว้อยู่ในใจทุกขณะจิตเลยนะ มีความรู้สึกว่า อ้อ มีพุทโธเป็นที่พึ่งอยู่ซี้นะ ความกลัวมีอยู่ก็จริง แต่ว่ามันก็มีพุทโธเป็นที่พึ่งจั่งซี้นะ มันก็สามารถจะผ่านอารมณ์นั้นไปได้ แม่นผีมา ผีก็บ่กล้าเข้าใกล้พุทโธ ถ้าจิตในขณะนั้นยังสามารถระลึกพุทโธได้อยู่ ผีก็บ่กล้าเข้าใกล้ เฮ็ดหยังบ่ได้ แม่นมาอยู่ก็เอาอ้อมแอ้มทางข้าง นี่ก็เอาตีนเขี่ย มือบายก้น บายหั้นบายนี่ซื่อๆ นะ เข้าใกล้บ่ได้ บีบคอบ่ได้จั่งซี้นะ บีบคอบ่ได้นะ เว้าเรื่องพุทโธนะ มีสติ แต่ว่าโดยรวมแล้วก็คือว่าหลักมันคือมีสตินั่นละนะ แต่ว่าสติมันบ่แก่กล้า ก็ต้องอาศัยอุบาย เอาพุทโธมาใส่ ซ่อยกำกับสติ ให้มันแก่กล้าขึ้นไปอีกนะ ในส่วน จั่งค่อยจะสู้ได้ เว้าคือสุดหนึ่ง เว้าเรื่องผีนี่ล่ะ มันมาแนวนี่ล่ะ อาตมาไปธุดงค์ภาคเหนือ ก็ผีนี่ล่ะ มันมาเต็งอาตมา เว้าคือว่านี่ล่ะ ผีจริงผีปลอมก็บ่จัก แต่ว่าเห็นว่าเป็นผีน่ะนะ บ่จัก แต่ว่าเจ้าของเห็นแนวนั้น ผีแท้ผีปลอมก็บ่จัก ประมาณตี 3 ช่วงตอนนั้นไปอยู่วัดฮ้าง วัดเก่า วัดฮ้าง นำพวกชาวกะเหรี่ยงนะ อยู่ตีนภูเขา เทือกเขาใหญ่หนึ่ง เทือกเขาไอ้ทุ่งใหญ่นเรศวร เทือกเขาทุ่งใหญ่นเรศวร ประมาณตี 3 ตี 3 ผีมันก็ขึ้นศาลามา ขึ้นมา เจ้าของเมินตาอยู่ แต่ว่าเอาผ้าคลุมหัวอยู่ มันหนาวแฮง เดือนแจ้งๆ ย่างขึ้นบันไดศาลาขึ้นมา ตึบ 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 ขึ้นมา จักใส่เกิบบ่ใส่เกิบ จำบ่ได้ หลงละ แต่ว่าฮู้ว่าเสียงตีนขึ้นมา ทีแรกย่างอยู่ทั้งตีน ทั้งตารางซะก่อน ศาลาเป็นศาลาไม้สองชั้น ศาลารุ่นเก่านะ ศาลาเป็นเสาขึ้นมา ทั้งใต้ก็เป็นตารางเฮือนธรรมดา ตารางศาลาธรรมดา ขี้ดินนะ แต่ว่าหม่องอยู่นะ ยกขึ้นมาเป็น คล้ายๆ กับว่าเป็นนั่นศาลาสองชั้นพอกระเทินนะ ที่ว่าสองชั้นเต็มๆ คือจั่งอันบ้านสมัยใหม่นี่ก็บ่แม่น ทั้งลุ่มมันก็ส่ำลอดเข้าไปได้จั่งซี้นะ แล้วคันยืนย่างแท้ๆ ส้นหัว ตรงมันนะ ส้นหัว มันบ่สูงเนี่ย ก็อาศัยมาเฮ็ดเป็นสองชั้นพอกระเทิน แต่ว่าหม่องใช้ประโยชน์คือปูไม้ใส่อยู่ชั้นเทิงๆ ชั้นสองนะ ด้านบนศาลา เป็นศาลารุ่นเก่า แบบเก่า ทีแรกน่ะย่างทั้งลุ่มซะก่อน ย่างเนี่ยมันก็เป็นขี้ดินเนาะ คนนอนเงียบๆ มันก็ย่างก็เสียงคนย่างกลับไปกลับมาจากส้นทั้งพี้ ส้นทั้งอันปลายศาลาทั้งพี้ ไปทั้งพุ้น บอกมันขี้ดินนั่นนี่ เหยียบใบตองแหน่ เหยียบขี้หินแหน่น่ะ มันย่างน่ะ ย่างไปย่างมา เอ้า จั่งใดน้อ ก็นอนฟังอยู่ ก็บ่ย้านปานใด แนวย่างอยู่เทิงลุ่มเนาะ คนอยู่เทิงๆ พระแม่นอยู่เทิงๆ พี้เด้อ อยู่เทิงอัน อยู่เทิงศาลา มีพระประธานพร้อมเว้ย พระประธานเก่าอยู่ ก็อาศัยเพิ่งพระประธานนำแหน่นะ มีพระประธานก็อุ่นใจเด้ อุ่นใจ พระประธานองค์น้อยๆ ก็อุ่นใจ ว่าเจ้าของอยู่เทิงศาลาจั่งซี้นะ คือสิบ่เฮ็ดหยัง เฮ็ดหยังบ่ได้ จั่งใดบาดนี้ มันก็ย่างขึ้นมาบาด ย่างเทิงลุ่มแล้วบ่พอ ก็บ่ปานใด ก็บ่ย้านแฮง พอย่างขึ้นมาที่บาดนี้ หัวใจเริ่มเต้นตุบๆ ขึ้นมา สังเกตอยู่บ่ พอนี่เกิดอาการตกใจ เกิดความย้านนี่ หัวใจสิเต้นแฮงกว่าเก่าเด้ แม่นบ่ มีหยังก็เห็นอยู่บ่ เต้นมันสิสวดออกมาพุ้นเด้ หัวใจน่ะ มันลุ้นนะ ลุ้น ลุ้น ตกใจ เต้นแฮง ตุบตับ ตุบตับ ตุบตับอยู่ ตกใจ ย้านนะ ย้าน เสียงขึ้นมา ขึ้นมา ย่างตึบ ตึบขึ้นมา อาตมาอยู่ในกุฏิ จำวัดอยู่ในกุฏิ คิดว่าจักประมาณตี 4 คิดว่านะ สิลุกขึ้นนั่งภาวนา แต่ว่าบ่ทันฮอดตี 4 ซ้ำ ประมาณตี 3 กว่าๆ ย่างขึ้นมา ย่างมาจั่งใด๋บาด อาตมาบ่ติงเด้ ว่าแม่นอยู่อันวัดนาเกษมบ่โลดเว้ย วัดนาเกษมก็ผีหลอกอาตมาคือกัน ตัวนั้น โพดแฮง ฮะ คล้ายๆ กันนั่นละนะ แต่ว่ามันเห็นภาพตัวนี้นะ เห็นภาพเป็นแนวละ เห็นก่อนมันจะมาหาเฮานะ เหมือนตาเสียงตาเบิ่งอยู่ อยู่นาเกษมเหมือนกัน นาเกษมนี่ก็นั่งตดโปดอยู่เว้ย ดำคุมัวอยู่ อยู่ในห้องนำกัน นอนอยู่ บ่ติง บ่กล้าติงเลย แข็งกระเด้อ บ่กล้าติง ย้านมันฮู้จักว่าเฮาอยู่นะ พยายามสิหลีเสียงมัน สิบ่ติง บ่ให้มันเคลื่อนไหวนะ ให้มันฮู้จักว่าบ่มีคนอยู่นะ สิตั๋วผี ความหมาย ตอนนี้เว้ากลับไปสู่ภาคเหนือก่อน ย่างมา ขึ้นบันไดมาก็ย่างมา ย่างมา มาเฮาก็มานั่งติงอาตมาเลย จะเข้ากุฏิมาแนวใดก็บ่จัก บ่ได้เปิดกุฏิเด้ มาเกิดว่าแนว โอ้ย ผีมันก็เก่งเนาะ ก็แต่ว่าสิเอิ้นผีบ่ สิเปิดกุฏิคือจั่งคนเข้ามาก็บ่แม่นเด้อเว้ย ย่างมาแล้วมาติงอาตมาตึบเข้าโลด นั่งติงท้องเลย บ่แม่นท้อง หม่องหน้าอก หม่องหน้าอก ติงท้อง ติงหน้าอก นั่งติงนั่น ผ้าจีวรยุบเลยเด้ จาก เพราะว่าคนเฮาเนาะ ส่ำห่มผ้าห่ม ห่มผ้าห่มนี่ก็ต้องเอาหม่องฮูดัง โป่งๆ ขึ้น จั่งค่อยสิหายใจได้ แม่นบ่ล่ะ สิเอาแมบใส่กับฮูดังเลย หายใจบ่ได้นะ คลุมผ้าคือกัน คลุมผ้าก็ต้องเฮ็ดให้มันโป่งๆ ขึ้น มันพองขึ้นซะ บ่ให้มันปิดฮูดัง จั่งค่อยเห็น บาดนี้ผีมันนั่งลงบาด ติงหน้าอกบาด ผ้าก็ยุบใส่ฮูดังเลยบาดนะ เห็นปานนั้นละเดียวนี่ เห็นผ้ายุบลงใส่กับโตเลยนะ ทีแรกอะผ้าเฮ็ดพองๆ ไว้ พอได้หายใจได้สะดวก มันก็พองขึ้นเนาะ ผ้าสังฆา ผ้าจีวร มันก็แข็งโตนี่ เฮาเฮ็ดดุงๆ ไว้ ผีมันนั่งลง ผ้ายุบปุ๊บใส่ฮูดังเลยนะ แต่ว่าเฮามันก็เป็นพระเนาะ ทีแรกก็ย้านอยู่ ลุ้นนะ ทีแรกลุ้น ก่อนมันสิมาหามานั่งนี่ ลุ้น ลุ้นซะก่อน อย่ามาหากูเด้อ อย่ามาหากูเด้อ คิดว่าอยู่ คิดไว้ ลุ้นไว้ มันก็สิบ่เห็นเฮาสินะ ลุ้นไว้ บ่ทันว่าสิสู้นะ ในเมื่อมันมานั่งบาดนี้ นั่งทับตึบขึ้นมาบาดนี้ ลุ้นบ่ได้แล้วบาดนี้ มีแต่สิสู้บาดนี้ สู้แนวใดบาดนี้พระ คันแม่นโยม บางคนเขาเจ้าก็ลุกแล่นจั่งซี้นะ ลุกแล่นหนี แต่ว่านี่มันพระเนาะ บ่มีการแล่น พระนี่สำคัญหลาย พ้ออิหยังก็ซ่าง พ้อผีพ้ออิหยังต่างๆ เพิ่นบ่ให้แล่นตั๊ว คันแล่นนี่มันสิเอาคืนบ่ได้ การปฏิบัติธรรมภาวนานี่ เอาคืนบ่ได้ เอาคืนยากซะ คันได้แล่นแล้วนะ คือส่ำกับอัน เอาไก่มาตีกัน เอาไก่มาตีกันน่ะ มันย้าน มันออก เขาเอิ้นไก่ออก คันลองได้ไก่ออก ย้านแล้วบาดนี้ เอามาตีอยู่บัดนานี่ บ่ตีเลยบาด มีแต่แล่นหนีอย่างเดียวนะ มันย้าน เคยย้าน เคยหนีแล้วนะ มาตีอีกบาด บ่ย้าน บ่สู้เลย เป็นไก่ที่ขี้แพ้ไปเลย นี่คือกัน พระนี่ บ่ว่าแต่พระละ โยมคือกัน คันได้พ้อเหตุการณ์แนวนี้ พ้อผีหลอก สารพัดอย่างนะ เกิดความกลัวเกิดขึ้น ย้านผีจั่งซี้ เพิ่นบ่ให้แล่น ห้ามหนี ให้เบิ่งอยู่หั่นล่ะ จนกว่ามันจะพ้นไป จนกว่าจะสู้ได้ คิดว่าสิแล่นหนีปั๊บเนี่ย แล่นหนีแล้วบาด บัดหน้ามาพ้ออีก เฮ็ดจั่งใดบาด บัดหน้าสิย้านแฮงกว่าเก่าเด้ นี่ล่ะพ้อนี่ คันตอนนี้แล่นหนีแล้ว บัดหน้ามาแฮงย้านไปสองเท่าสามเท่าพุ้นเด้บาด มันสิเพิ่มความทวีคูณขึ้นไปนะ เพราะว่าเคยย้าน เคยหนีนั่นนะ พ้ออีกบัดหน้าแฮงบ่สู้บาด ใจสิบ่สู้เลยบาดนะ บ่สู้ แต่ว่าคันบ่หนีบาดนะ คันบ่ตายบาด คันบ่ฆ่าใจตายโดยอิหยังก็ซ่างเถาะ คันบ่ตายนะ จิตใจสิมีความเข้มแข็งขึ้น แข็งหลายขึ้นเรื่อย เจริญขึ้นเรื่อยนะ แต่มันได้เห็นเด้ มันได้เข้าไปเบิ่ง เข้าไปฮู้จักเรียนรู้จั่งซี้นะ มันได้เข้มแข็งขึ้น คันบ่ตายเด้ บางครั้งก็ตายอีหลีก็มี สู้บ่ได้ กรรมมาถึงจั่งซี้นะ เจ้าก็ตายอีหลี ตายก็ยอมตายไป แต่ว่าตายโดยการสู้ในการปฏิบัติธรรม การเอาพระพุทธพระธรรมพระสงฆ์เป็นที่พึ่งจั่งซี้นะ ตายก็จะไปสวรรค์ บ่ตกนรกหมกไหม้ เอิ้นว่าตายขณะภาวนา ตายมีสติ สุคติอย่างเดียว ตัวนี้ สำหรับคันตายเด้ บาดนี้คันบ่ตายบาดนี้ เอาสติสู้บาด สติสิเข้มแข็งขึ้นมา บางครั้งก็จิตรวม เป็นสมาธินะ เห็นบ่ หลวงปู่ชอบมันเว้า เอาอันประวัติหลวงปู่ชอบที่ว่าเพิ่นบ่หนี พ้อเสือนั่น เอาสติเป็นเครื่องสู้ จิตก็รวมเป็นสมาธิ คันคนบ่รวม ก็ได้เห็นความเปลี่ยนผ่านไป สติมันก็เข้มแข็งขึ้น เข้มแข็งขึ้น เว้ากลับมาสู่อาตมาบาด อาตมาก็เอาสติได้สู้นะ สู้แนวใด เอาพุทโธสู้ สิไปลมเข้าว่าพุท ลมออกว่าโธบ่ได้เด้ บ่ทัน บ่ทัน ใจบ่เย็น ลมเข้าว่าพุท ลมออกว่าโธ ลมเข้าว่าพุท ลมออกว่าโธ ซั่น สติบ่เย็น บ่เย็นส่ำคือเฮานั่งเนี่ย เอาพุทโธว่าเลย พุทโธ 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 จั่งซี้ บริกรรมเลยบาด บริกรรมพุทโธ พุทโธ เพียงแต่บริกรรมส่ำนั้นแหละ ใจสิค่อยใหญ่ขึ้น ใหญ่ขึ้นนะ ใหญ่ขึ้น มันสิมีรู้สึกในเจ้าของนะ ว่าแต่พุทโธ พุทโธเข้าบ่กี่บาดนะ ใจเริ่มมีเข้มแข็งขึ้นมา ขยายใหญ่ขึ้นไปเรื่อย เก่งไปเรื่อย หนักแน่นไปเรื่อย บาดนี้กะว่ามันพุทโธมันหลายเข้าไปแล้ว บาดนี้มีกำลังขึ้นไปแล้ว สุกผีไปเลย ฟงลงไปเลยบาด อำนาจพุทโธนะ อำนาจพุทโธ สังเกตเบิ่งใจเจ้าของก็ฮู้จักว่าตอนนั้นมันมีกำลังแฮงนะ พุทโธมันเข้ามาครอบคลุมสติละบาด ทีแรกน่ะพุทโธบ่ทันมี ส่ำสูบลมนะ สูบลมล้อรถนั่น ทีแรกมันบ่ทันมีลม บ่ทันได้สูบเนี่ย มันก็แป สูบโยกไปปั๊บบาดนี่ โยกสูบไปบาดนี่ ลมก็ค่อยฟึดฟึดฟึดเข้า ยางรถมันก็ไคขึ้น ไคขึ้น เขาก็เห็นฮู้จักนะ มันหลายขึ้นมา มันก็พอก็สามารถจะใช้ประโยชน์ได้ นี่คือกัน สูบลมเข้า พุทโธ พุทโธ พุทโธเข้า กำลังมันหลายขึ้นมานี่ สุกผีฟงลงออกไปนั่นเลย ปิวเบิ่งไปตกออก จักตกไส บ่ได้เบิ่ง แต่ว่าตกไกลแฮงเลยนะ ตกไกลแฮง มันฟงไปเลยแหม แต่มาสุกออก บ่ คือจั่งเฮาโยนนั่นนี่ โยนธรรมดา โยนขวดน้ำนี่นะ หนัก ติ่งบ่ได้เลย แบบผีอำนั่นแหละ ติงคิงบ่ได้เลย ตอนนั้น ตอนมันนั่งทับอะ บ่สามารถจะติงคิงได้เลย สิฮ้องปากก็เว้าบ่ได้ ปากแข็งเบิดนะ ใช้คำว่าผีอำ ว่าซั่นก็ได้ แต่ว่าอาตมาเห็นโตนะ ความหมายตอนนี้ก็เลยใช้คำว่าแนวนี้นะ แต่ว่าตอนมันนั่งเต็งนั่น กำลังจิตเฮาบ่ทันมีนะ มันก็หนักไปเบิดทุกอย่าง ติงคิงก็บ่ได้ ขากระดิกก็บ่ได้ มือกระดิกก็บ่ได้ แม้แต่สิเว้าทางปากนี่ก็ยังเว้าบ่ได้ สิไปบริกรรมมัน ไอ้ กรณียมัตถกุสเลนะ ยันตัง สันตัง ปะทัง อภิสเมจะ สักโก อุจูจะ หุสูจะ นี่เห็นบ่ คำภาษาอันสู้ผีนั่น ท่องบ่ได้เลย คิดบ่ออก คิดได้แต่พุทโธนะ บาดก็พุทโธเข้าไปแล้ว บาดมันกำลังหลายขึ้น หลายขึ้น บาดนะ พุทโธมันก็ลุกผีติบาด ฟ้องปิวตกศาลาพุ้น บาดก็ลุกขึ้นนั่งสมาธิเลยบาด บ่ซาผีเลยบาด ลุกผีไปแล้วก็ลุกขึ้นนั่งภาวนาต่อเลยบาด นั่งภาวนาไป 2-3 ชั่วโมง จะค่อยลุกออกมานะ นี่ เว้าหมายถึงว่า การสู้กับอันใดก็ตามซ่างนะ สู้แนวนี้ได้กำลัง ได้กำลัง ผีก็ย้านพุทโธนะ ย้านพุทโธ ตอนนั้นไปกับครูบาไพ ครูบาไพยังบ่ทันสึกอยู่ ครูบาไพยังอยู่ บาดเวลาย่างธุดงค์ไปนำทางบาด มื้อนั้นออกไปบิณฑบาตแล้วก็ ฉันข้าวแล้วก็ย่างธุดงค์ออกไปอีก บุป่าผ่าภูไป จะค่อยเว้าสู่ครูบาไพฟัง ย้านลาวย้าน ถามลาว ทีแรกถามอัน เซื่อๆ บ่เซื่อก่อน ได้ยินเสียงอันอิหยังย่างอยู่บ่ เมื่อคืนนี่ ลาวก็ว่าได้ยินคือกัน ได้ยินคือกัน ย่างขึ้นศาลามา แต่ว่ามันบ่ย่างไปหาลาว ย่างมาหาอาตมานะ ความหมายนั่นนะ ลาวก็บ่ติง ลาวก็ย้านคือกันนะ ตัวนี้บอกหมายถึงว่าคันว่ามันผีอำก็มันคือได้เห็นได้ยินเสียงมันขึ้นมานำกันนะ ขึ้นมาทางศาลาคือกันนะ เว้าเรื่องการสู้นะ สู้กับพวกความตกใจ ตกใจ ก็มีเบิดนั่นแหล้วหมู่นี้ เห็นบ่ ก็เคยเว้าสู่ฟังอยู่ อันไปจำพรรษาอยู่ภูนั่น จักแม่นอีหยังล่ะ ฮ้องคับภูอยู่นั่น อาตมาก็สู้แนวนี้ล่ะนะ สู้แนวนี้ล่ะ เอาไปมามันก็ย้าน ย้านพุทโธนี่ล่ะ มันก็หนีไป ฮ้องหอนขึ้นไปถึงปลายภูพุ้นบาดนี้ ขึ้นไปถึงภู ยอดภูพุ้น เสียงก็ห่างออก ห่างออก ตัวนี้แฮ่งเป็นตาย้านตั๊ว ส่ำเสียงกรีดร้องหั้นนะ เห็นบ่แม่แอม เสียงร้อง เสียงร้องโหยหวนนะ เว้าคือผีนะ ฮ้องอยู่ต่อหน้านี่ทีแรกอะ อาตมาทีแรกฮ้องอยู่นี่ มันหลอกอาตมา ส่ำนี่จั่งซี้นะ บ่เห็น มันมืด บ่มีไฟ มีไฟอยู่อัน ไฟสายอันหนึ่งอัน ดับๆ ติดๆ นะ บ่เห็นโตมัน ใส่เสียง มันใส่เสียง ใส่เสียงเป็นอันนี้ เป็นตัวหลอก ทีแรกก็ฮ้องอยู่นี่ ฮ้องคับภูเลยเด้ บ่แม่นฮ้องธรรมดาเด้ ฮ้องว่ามันคัก ว่ามันเสียงระเบิดพุ้นเด้ แต่ว่ามันเป็นเสียงของอันนั้นนะ เสียงบีดฮ้อง สมมุติเดี๋ยวฟัง อ้าว จั่งซี้นะ ฮ้องเนี่ย เห็นบ่ ฮ้องอยู่นี่ บาดเฮาบ่หนี อาตมาได้สติขึ้นมา ทีแรกก็หมอบซะก่อน คือว่าตกใจ ตกสะเพ้อ ย่างขึ้นมาหลังถ้ำ บ่คิดว่าสิมาพ้อแนวนี้ โอ้ย เกิดมาเป็นคนก็บ่เคยพ้อคักปานนี้นะ ขึ้นมา ย่างขึ้นมา ถือโคมไฟขึ้นมา มันบ่มีไฟฟ้าคือแนวนี้ได๋ หม้อแบตก็บ่มี สมัยแต่กี้บ่ทันมีอันของพวกมื้อนี้ใช้ ไฟฉายก็ไฟฉายผี หลวงปู่นวลตาย ขอลาว ไฟฉายน้อยๆ ใส่ถ่าน ติดแหน่บ่ติดแหน่ ลาวถิ่มก็ขอลาวนะ บ่ได้ใช้ กับเทียนเล่มน้อยๆ ส่ำนี่ โคมเทียน ไปอยู่ป่าผู้เดียว ใช้ของแนวนั้น ไปมาพ้อมันก็ฮ้องหลอกอยู่หลังภู แต่มันก็ตกใจ ตกใจก็หมอบแหล้ว หมอบกับพื้น มันหมอบย้านเสียงปืนจะระเบิด หมอบปั๊บเลย ไปมาเนี่ยบ่ย้าน ได้สติขึ้นมา ลุกขึ้นมาสู้มันบาด มีสติขึ้นมาเนี่ย มันก็จะค่อยหนีขึ้นไป เสียงฮ้องค่อยถอยไป ถอยไป จั่งว่าไปเบิ่งเรื่องอัน ไปเบิ่งสารคดีอีนาค คือแฮงเด้อ บ่ อาตมาแยกบ่ได้ มันบ่แม่นเสียงแบบว่าเป็นเสียงผู้หญิงผู้ชาย จักสิใช้คำว่าอิหยังนะ บอกบ่ถูก อยู่นำภูนำเขา มันก็เป็นเรื่องที่เกินคาดเดานะ บ่จักสิว่า แต่ว่าตัวที่มันถอยขึ้นไป ค่อยถอยขึ้น ถอยขึ้น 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 จนฮอดปลายภู ฮอดปลายภู ลงภูแล้วพู้น เสียงก็ค่อยมิดไป มิดไปจั่งซี้นะ ส่ำนี้มันก็เป็นตาย้านอยู่เด้ นะ แต่ว่าฮ้องความรู้สึกตอนนั้นดังคับภูเลยเด้ มันกระทืบ ต่ำ ต่ำ กระทืบตีนใส่ คือจั่งผี คือจั่งยักษ์ คือจั่งหยังสักอย่างนะ แต่ว่าอาศัยว่าเฮาเป็นพระ เป็นพระมันก็เลยมีแนวสู้นะ สู้ด้วยสตินี่แหละ มีสติก็สู้ด้วยพุทโธนี่แหละ เกิดว่าเฮาบวชมา ห้วย บวชเข้ามานี่เป็นลูกพระพุทธเจ้า มาหลอกพระนี่เป็นบาปเด้อ ว่าซั่น เป็นบาปนะ เฮาก็สู้กับพุทโธสู้นะ บ่หนี บ่ลี้ บ่หนี คันหนีเนี่ยคือสู้บ่ได้ คันหนีเนี่ยคือบ่มีหม่องอยู่เลย ก็บ่หนีนะ เว้าเรื่องความหวาดเสียว ความหวาดกลัว ก็กลับมาสู่เบื้องต้นละบาด ก็อันเดียวกันนะกับที่ว่าตื่นเสียงปืนนะ ตื่นเสียงปืนนั่น ก็มารู้อยู่สติ รู้ในเจ้าของอันนะ มันก็ได้สติขึ้นมา ทุกอย่างอันเดียวกันเบิด สติปัฏฐานสี่ รู้กายนะ รู้กายคือรู้ร่างกาย สติอยู่ในกาย เวทนา อาการที่มันเกิดขึ้น จิตกระเพื่อม ใจกระเพื่อมนะ ใจกระเพื่อม เกิดความหวาดเสียวหวาดกลัว อยู่หม่องตรงหัวใจ ใจหาย ใจแวบ ใจเบา ใจหน่อย ก็เบิ่งอยู่นี่ เห็นละบาดมันก็สิค่อยนะ สติมันสิชัดขึ้น ชัดขึ้น มันสามารถจะควบคุมบาด สามารถจะควบคุมสติได้นะ บ่เตลิดไปนะ ความหมายบ่เตลิดไป บาดในเมื่อสามารถควบคุมได้บาด เฮาก็มีธรรม เคยศึกษา เคยปฏิบัติธรรมมา เคยมีข้อมูลนะ ทีแรกได้สติก่อนเด้ ได้สติก่อน รู้อยู่ที่กาย อยู่ที่ใจเจ้าของ บาดก็ต้องมีข้อมูลนำเด้ เป็นเครื่องซ่อย ข้อมูลก็คือจากการได้ฟังธรรม เรื่องราวต่างๆ เรื่องราวการต่อสู้ อุปสรรคต่างๆ ของครูบาอาจารย์ ของพระพุทธเจ้านะ เฮาก็เป็นตัวเอามาหนุนเฮาบาดนะ ข้อมูลเอามาหนุนในการต่อสู้ บางครั้งก็มีแค่สติซื่อๆ บ่มีข้อมูลหนุนหลัง ก็เฮ็ดบ่ถูกคือกัน ปฏิบัติในขณะนั้นตอนนั้นบ่ถูก เฮ็ดจั่งใด สิไปจั่งใด ซี้นะ แต่ว่าคันเรามีข้อมูลนะ ทีแรกได้สติก่อน มีสติระลึกรู้เฉพาะหน้านั่น บาดนี้ก็อาศัยข้อมูลที่เคยศึกษานะ มันสิประมวลผลเข้ามาในขณะนั้นเลย แบบฉับไว ประมวลผลเข้ามา ฮู้วิธีการจะต่อสู้บาด เฮ็ดจั่งใดกับอาการที่มันเกิดขึ้นในขณะนั้น จั่งซี้นะ มันก็สามารถจะสู้ได้นะ ต้องมีข้อมูล มีที่เพิ่ง มีธรรมเป็นที่เพิ่งนะ มีธรรมเป็นที่เพิ่ง ตัวนี้ หลับแล้วพอนี่ ฮะ เอียงเข้าไปเรื่อยละ เอียงเข้าไปเรื่อยละ ภาวนา คันภาวนาไปมันสิพ้อเรื่องพวกนี้แหละ ผู้ใดมักภาวนา แต่ว่าต้องมักภาวนาเด้ มักภาวนาแล้วก็หาประสบการณ์ เบิ่งแต่แนวพ้อกันไป ก็ส่ำกับอันพวกพระพวกหมู่อาตมาไปธุดงค์ มันผีมันตัวนั้นดึงขาเลย ผีแท้ๆ ตัวนั้น ดึงขาพระ มันบ่ย้านพระ คิดว่าตั้งแต่ว่าอัน คันแม่นไปโซนพระนะ มันสิเป็นฮ้อน คือในหนัง เคยเบิ่งในหนัง เคยเบิ่งอยู่ในอัน เขาเจ้าว่า ผีมาโซนพระ โซนผ้าจีวร โซนบริขารพระนี่ มันสิฮ้อนลวกมือ คิดว่าจั่งซั้นนะ อาตมาคิดว่าจั่งซั้น ไปมา มาพ้อแนวนี้ ของจริงเว้ยแนวนี้ มันก็มาจับบ่ายเสย มันดึงขาพระเสย โอ้ย บ่ฮ้อนคือจั่งนั้น เขาเจ้าว่าเด้อ นะ พระก็ดี คิดว่ามันสิฮ้อนลวกมือผีนั่นนะ ผีมันดึงขาเสย นะ จนได้ยันผี ยันผีออกพุ้น เว้าเรื่องอันนี้ว่า มื้ออื่น จบละเรื่องอันนี้ มื้ออื่นลุกขึ้นมาทำวัตรเช้าคือเก่า แต่ว่าก็สิพาเลิกไวกว่าเก่าน้อยหนึ่งนะ น้อยหนึ่ง สิไปงานหลวงพ่อทูล หลวงพ่อถ้ำแสงเพชร ประมาณตี 4:50 ให้ได้ออกเด้อ ตี 4:50 ไป ก่อนตี 5 จักหน่อย แต่มาบ่ได้ยาก แต่มาเตรียมมัน มาฮอดก็คือลุกจากนี่คือขึ้นรถเลยนะ ขึ้นรถไปเลย ผู้ใดอันเฮ็ดหยังก็เฮ็ดเตรียมไว้ตั้งแต่ยามมื้อแลงนี่นะ เตรียมไว้ยามมื้อเช้าก็ผู้ใดอันนี้ก็บ่ต้องมา บ่ต้องนั่งเลิกพร้อมหมู่นะ เลิกก่อนนะ กราบพระไปโลดนะ ผู้ที่นะ ยากนะ แต่มาลุกนี่คือไปเลยนะ จากนี้นะ บ่ได้ยากอิหยัง วัดหลวงปู่ชา วัดหลวงปู่ชาเพิ่นไปสร้าง พาสร้าง พาอยู่วัดถ้ำแสงเพชร เดี๋ยวสิไปอ่านประวัติ เดี๋ยวจะมาเว้าสู่ฟัง ประวัติหลวงพ่อเหลี่ยมก็มี เรื่องไปสร้างถ้ำแสงเพชร ปี พ.ศ. 2514 ประมาณ หลวงปู่ชาพาไปอัน พาพวกพระเณรครูบาอาจารย์รุ่นเก่า ไปตีหินตีทางขึ้นไป สมัยแต่กี้นะ วัดเก่าวัดแก่ สมัยแต่หลวงปู่ชาอยู่ สูงนะ ไผบ่เคยไปนะ แม่แอมบ่ได้ไปจักเทื่อ บ่ติดแม่น้ำโขง อยู่นาเจริญ บ่อยู่ใกล้แม่น้ำโขงเด้ แต่ว่ามันอยู่ภูอัน ภูเกี่ยวขึ้นไปสูงนะ แนมลงมาก็เห็นวิว สวัสดิ์เสวิง อำนาจเจริญ เบิ่งในรูปเอา รูปเอา สถานที่ครูบาอาจารย์ไปอยู่นะ ถือว่าเป็นเจ้าอาวาสองค์แรกนะ ที่เสียชีวิต ถ้ำแสงเพชรบนนะ สี่แยกแสงเพชรบน ไปนี่ก็คือสิ รถนี่บ่น่าจะขึ้นได้ ถามผู้บ่าน้อยอยู่ เขาเจ้า คันไปกลางเว็นนี่เอาขึ้นได้อยู่ ไปฮอดตั้งแต่เว็น คันไปฮอดช่วงอัน จ่อๆ แนวนั้นขึ้นบ่ได้ เขาเจ้ามีรถรับส่งนะ เขาเจ้าเตรียมเอารถถอยเอา รถจอดไว้ทางลุ่มพี้นะ ขึ้นไปอยู่ มันต้องเป็นแนวนั้นแหละ เพราะว่าเขาเจ้ามันขึ้นบ่ได้ดอก คนหลาย รถไผไปก็ต้องเอาจอดไว้ทางลุ่มพี้ บัดมีรถถอยขึ้นไป รถรับส่ง รถเจ้าหน้าที่เขาเจ้า จะค่อยสิบ่ชนกัน บ่เกิดอุบัติเหตุนะ อาจจะเป็นรถสองแถว รถสองแถว คันไปมื้อนี้ขึ้นได้อยู่ คิดว่า คันไปมื้ออื่นนี่ขึ้นบ่ได้ดอก ขึ้นบ่ได้ รถขึ้นบ่ได้ จอดไว้ทางลุ่ม จอดไว้ทางลุ่ม ไปเผาครูบาอาจารย์ ไปเผาอันพระเถระ ไปร่วมส่งสการเพิ่น แล้วแต่สิใช้ศัพท์ เว้าง่ายๆ คือไปเผา ไปส่งสการนะ ส่งพระเถระ บ่ได้ไปเห็นกิจกรรม ไปฟังเทศน์ร่วมกิจกรรม บ่ได้บุญเติมกัน คิดถึงภาพไปส่งหลวงตามหาบัวนะ ก็ยังดีใจอยู่นะ หมายถึงว่าวิธีอานิสงส์มันน่ะนะ การไปส่งครูบาอาจารย์เถระนะ ที่มีคุณธรรมนะ ไปร่วมกิจกรรม ไปเผา หลายๆ อย่าง ร่วมกิจกรรม เมื่อคิดย้อนหลังไปเนี่ย ก็ดีใจนะนะ ว่าได้ไปร่วมกิจกรรม ไปส่งเพิ่น ไปส่งเพิ่น ก็ส่ำกับเฮ็ดทานนั่นล่ะ ให้ทาน คล้ายๆ กันนะ บุญคล้ายๆ กัน ส่ำเคยให้ทาน เฮ็ดกุฏิ เฮ็ดกฐินจั่งซี้นะ เคยเฮ็ด ประทับใจ เวลาผ่านไปแล้วหลายปี 10 ปี 20 ปี คิดย้อนหลังไป ก็ยังดีใจอยู่นะ ว่าเจ้าของได้เฮ็ดกฐินตอนนั้น ได้เฮ็ดกุฏิถวาย ได้เฮ็ดสารพัดอย่างที่มันเป็นบุญนะ ก็ดีใจนะ มันเป็นบุญ อันนี้ก็เดียวกันนะ แม่นแท้ครูบาอาจารย์ผู้เพิ่นมีคุณธรรมนะ ว่าเป็นอรหันต์เป็นหยังก็ซ่างนะ ได้ไปส่งเพิ่น ไปร่วมกิจกรรมเพิ่น คิดย้อนหลังไปเนี่ยก็อุ่นใจดีใจประทับใจนะ จำอาตมาไปส่งหลวงตามหาบัว คิดไปก็ยังดีใจ ว่าจะไปเผาเพิ่น นี่แหละบุญในส่วนนี้ก็เป็นแนวนี้แหละ ไปส่งหลวงพ่อมหาอมร วัดอำเภอม่วง ก็ยังคิดถึงก็ยังดีใจอยู่ หลวงพ่อมหาอมร พระเถระ ลูกศิษย์หลวงปู่ชานะ ไปร่วมกิจกรรมไปส่งเพิ่น นี่แหละผลอานิสงส์มันนะ อานิสงส์มัน บาดนี้คันผู้ใดบ่ได้ไป คิดย้อนหลังไปเนี่ยมันก็เสียดายนำคน ก็บ่มีโอกาส เบิดแฮงก็ได้ไปกราบเจดีย์บาด ก็คนละอย่างนะ หมายถึงว่าผู้ใดอันนี้นะ หมายถึงอานิสงส์มันก็บ่มีหยังดอก ก็มีแนวนี้นะ เป็นบุญชนิดหนึ่ง ไปส่ง ไปสามารถไปได้ก็ไปนะ ไปได้ เดินสายนี่ แม่นแท้ก็ได้ไปส่งหลวงปู่มั่น ยินบ่แม่เอี่ยม คันหลวงปู่มั่นยังอยู่สินะ คันนั้นได้ไปส่งเพิ่นเนาะ คิดลบไปก็ดีใจเด้ แม่นบ่ล่ะ นะ หมายถึงว่าอานิสงส์มันน่ะนะ ความหมายมันน่ะนะ เป็นแนวนี้น่ะ อาตมาบ่ทัน เลยบ่ได้ไปส่งสการหลวงปู่มั่น แต่ว่าลูกศิษย์เพิ่นนี่ทัน หลวงปู่เหรียญอาตมาก็ไปเด้ หลวงปู่เหรียญ หลวงปู่เหรียญนั่น อยู่อันหนองคาย หลวงปู่เหรียญ หลวงตามหาบัว หลวงปู่มั่นแหล้ว แม่น หลวงปู่เหรียญ อันนี้หลวงปู่เหรียญเพิ่นวัดอิหยังดอก อาตมาหลงละ อยู่หนองคาย หลวงปู่เหรียญ หลวงตามหาบัว หลวงไผอีก อาตมาหลงหมดละ คำใส อ๋อ นี่ก็ไป นี่หัวแต่ผ่านมาบ่กี่ปี ไปอยู่แล้ว ไป ต่อไปก็หลวงปู่ศรีเท่านั้นบาด ปู่ศรีเพิ่นเปื่อย พระเถระ สิส่งไปร่วมกิจกรรมเพิ่น ต่อไปกระดูกเป็นพระธาตุเนี่ย โอ้ ก็ดีใจสินะ ต่อไปมันก็มีส่วนเกี่ยวข้องกัน บางครั้งเนาะ คันเพิ่นบ่ได้เป็นอรหันต์ก็ตามซ่าง อาจจะเป็นโสดา หรือว่าก็เป็นพระเถระที่มีคุณธรรมแล้วติ นะ เฮาสิไปมีส่วนร่วมในส่วนนั้น มันต่อไปแล้วบาดนี้ เกิดภพหน้าชาติหน้า มันสิมาร่วมกันอีกนะ เฮาไปสร้างเหตุปัจจัยไว้นะ เกิดภพหน้าชาติหน้า บางครั้งก็ได้ไปเป็นลูกศิษย์เพิ่น ใกล้เข้าไปเรื่อยเด้อบาดนี้ ผู้มื้อนี้ ปัจจุบันนี่อาจจะบ่ได้ใกล้ชิดเพิ่น เป็นในสายเดียวกันซื่อๆ มันเกิดภพหน้าชาติหน้า เพิ่นบ่ทันไปสู่นิพพาน เพิ่นมาเกิดอีก เฮาก็ไปเกิดอีกนะ โดยการที่เดินสายเดียวกัน บาดมันสิได้ไปเป็นลูกศิษย์ใกล้เพิ่นนะสิ บางครั้งก็ได้เป็นพระ เป็นแม่ชีจั่งซี้นะ ไปบวชแล้วเป็นลูกศิษย์เพิ่นนะ มันก็ได้ปฏิบัติร่วมกัน มันเข้าใกล้ไปเรื่อยเด้ พวกนี้มันเป็นการสร้างเหตุสร้างปัจจัยจั่งซี้นะ ใกล้ชิดนะ สมมุติว่าหลวงปู่ชากับอันหลวงปู่เหลี่ยมจั่งซี้นะ สร้างเหตุเข้าไป มันก็ใกล้เข้าไปเรื่อย เป็นลูกศิษย์เพิ่น มันก็มีบทบาท มีความสามารถ มีกำลังสินะ ซ่อยกันนะ เป็นแนวนี้เลย การไปร่วมกันแนวนี้นะ มีอานิสงส์ อานิสงส์ นี่ละ ตามนี้ละ อ่ะ พอละ ไป ปิด